আসসালামু আলাইকুম everyone, welcome back to the channel and this is your Deshi boy Asad Ahmed. So guys, কিতা খবর? আপনারা সব ভালা আছইন নি? আশা করি আপনারা সব ভালা আছইন। আমি এখন বর্তমানে আছি আমরা সিলেটর শাহজালাল মাজারো। সিলেটর শাহজালাল মাজারো এখন উরুস চলের। আমি আপনারারে চেষ্টা করমু আমরা সিলেটর শাহজালাল মাজারো উরুস কিলান চলের ওটা দেখানিত। আর আছি তো আমি এখন দরগাত, তাই আমি পয়লা বাজি হামাইছি, হামাইয়া আমার আব্বার কবর অনো, আমি আব্বার কবর প্রথম জিয়ারত করছি, করিয়া এখন আবার যাইমু, ভিতরে যাইমু, আর গিয়া আপনারারে চেষ্টা করমু দেখানির। সো গাইস, সারা ভিডিও দেখবা, অবশ্যই লগে থাকবা। আর প্লিজ গাইস, আমার চ্যানেলটা সাবস্ক্রাইব করবা আপনারা সবে, আর অবশ্যই ভিডিও দেখবা, লাইক দিবা, আর কমেন্টস করিয়া কইবা যে আজকে ভিডিও কিলান অইছে। সো গাইস, আমরা এখন যাই ভিতরে দিয়া। গাইস, বাদে গান অর এখন আপনারারে দেখাই। দেখরা গাইস, উরুস চলের, দরগাত আইছি। তো আশা করি ভিডিওটা সবার ভালা লাগবো। আর আমার লাইফর ফার্স্ট টাইম আমি মানে উরুসো আইছি, দরগাত আইছি। তো আমার আব্বার কবর, আমি কবর জিয়ারত সব প্রতি শুক্রবারে আমি আই, আর নামাজ পড়ি একটা একটা। আর এটা উরুসর মাঝে আমি কোনো সময় আইছি না, আমার লাইফর ফার্স্ট টাইম আমি উরুসো আইছি। তো আমার কাছে কিলান কিলান লাগে, ডিফারেন্ট লাগে দেখিয়া, মানে অবাক লাগে। দেখরা আপনারা। ওই তো লাগাও। এই, বসে যান, বসে যান। হাই জালালি। ঈশা যান। মারহাবা। দয়াল বাবা। শাহজালাল বাবা। শাহজালাল বাবা। শাহজালাল বাবা। এ ভাই, আমাকে তুলেন। এই। এ বাবা, শাহজালাল। এই। এই। ঠিক আছে। তো ইটা থাকবো কয়দিন? উরুস কয়দিন থাকবো? উরুস আর কয়দিন আছে? কালকে শেষ। আগামীকালকে শেষ। আচ্ছা। তো রাত কেমন হয়? মানুষ বেশি অইবো না নি? আজকে রাতে মানুষ বেশি অইবো। না, আমি কোনো সময় আইছি না, পয়লা আইছি। আচ্ছা, ঠিক আছে। এই, বসেন, বসেন। আমার ছবি উঠছে, আমি ঠিক খেলেছি। ওই, ওই তো উঠছে, উঠছে, উঠছে। হ্যাঁ? এই, মারহাবা। দয়াল বাবা। গাইস, আপনারা দেখরা, এরা সব আমরা সিলেটর শাহজালাল মাজারো আইছইন, তারা উরুসো আইছইন, তারা এখন ওটা কররা। আমরা আপনারারে দেখাইরাম, অবশ্যই আপনারার দিকে ভালা লাগবো, সবাই দেখবা। আর যারা আওয়ার ইচ্ছা, অবশ্যই আইবা। জালালি। জালাল মামা কি? শাহজালাল। জালাল। সবে কও। জালাল। এই, এই। ইটা টিভি দেখা নিব, টিভি, সিলেটর টিভি দেখা নিব, সিলেটর টিভি। কেনে আইছো? কয়জন আইছো? 50 জন। তো কিতা, কয়দিন থাকিয়ার? তো আমরার লাগি দোয়া করবা, আমরা সিলেটর শাহজালাল সবার লাগি দোয়া করবা। আসার সময় সিলেট আইবা, আইয়া শাহজালাল সাবর মাজারো জিয়ারত করি যাইবা। আচ্ছা, কুনতা কইতায় নি বা? তো গাইজ, আপনারা দেখরা, আমি আপনারারে দেখাইরাম, আর আসলে উরুস সম্পর্কে আমার কুনু ধারণা নাই, তো আমি আপনারারে কুনু কিছু কইতাম পারিয়ার না, বাট চেষ্টা কররাম ভালা কিছু দেখানির, সবে দেখবা। কিছু কইতামও পাররাম না, কারণ উরুস সম্পর্কে আমার কুনু ধারণা নাই। আমিও পয়লা আইছি উরুসো। আপনারারে দেখাই। বিশেষ করি ভিডিওটা আমরার প্রবাসী ভাই অকল যারা আছইন, যারা বিদেশ থাকইন, তো তারার লাগি ভিডিওটা বিশেষ করিয়া, তারা তো ইতা আসলে দেখইন না, পাইন না, তারা দেখার সুযোগ পাইন না। সিলেট অইছে আমরার ইতা পীর ফকিরর দেশ সিলেট। তো সবে দেখবা, আশা করি ভিডিওটা ভালা লাগবো। আর চেষ্টা করমু আজকে আমি আপনারারে এক চক্কর আইতাম, আইয়া দেখাইতাম। বাসে আগো, বাসে আগো। ওবা, তোমার গলাত তালা উলা লাগাইল কেনে? তোমার আতো ইয়ে তো আংটি কেনে? ইতা আংটি কেনে? তো তা কেনে পিনলায়? পুরা উপরে তুলিয়া দেখাও। তো টিভিত দেখানি অইবো তো। আপনি কোন জায়গা থেকে আসছেন? কই থাকি আইছো? চাঁদপুর। চাঁদপুর থাকি? মানে, ও কিতা উরুসর লাগি আইছো না কিতা? হ্যাঁ, উরুস। উরুস বাদে বাদে যাইবা গিয়া? হ্যাঁ। তো ইনো তোমার আওয়ার কারণ কিতা? আমার কাছে দেখতে সুন্দর, সুন্দর লাগে, ভালো লাগে। আর উরুসর সম্পর্কে কুনতা কও? তোমার শাহজালাল বাবা, শাহপরান বাবা সম্বন্ধে কুনতা কও? হ্যাঁ, তো বাবার কাছে ভালো লাগে, উন্নত লাগে। আমার বাবার কাছে দেখতে শান্তি লাগে। বাবার বাড়িতে আসলে আমার উন্নত হয়, এই কারণে আসতে হয় আমার। আচ্ছা, আচ্ছা, আচ্ছা। তো আংটি ইটা কিতা তোমার, কিতা কুনু কামাইর আংটি না, এমনি নরমাল আংটি? না, এমনি নরমাল আংটি। নরমাল আংটি। নরমাল লাগে। তো তোমার চুল দেখি যে বাবরি চুল, ফু দেও নি তো মানষরে? না কিতা? তোমার আতাদি কুনতা আছে নি? না, এমনেও? আমার হাতে পরোটা নেই বাবা। তোমার টাইটেল কুনতা আছে নি? যে লাল কাপড় দেখে লাল বাবা না কিতা তুমি? হ্যাঁ, ল্যাংটা। ল্যাংটা বাবা? ল্যাংটা, হ্যাঁ। আর কত বাবা অকল দেখলাম রে বাবা। হ্যাঁ, না বাবা, ল্যাংটা বাবাই আল্লাহ দেয় বাবা। বাবা, বাবার কাছে গেলে বাবাই দেয়। দেয় নি? চুরি বাটপারি করবে না, টাউটারি করতে হবে না। বুঝছি, তোমার ল্যাংটা বাবা বাড়ি কুনানো তে? কাজকর্ম করলে তোমার চাঁদপুর নি ল্যাংটা বাবার বাড়ি? না, তুমিও ল্যাংটা বাবা? না, না, আমি না। তে? ল্যাংটা বাবার বাড়ি যেতে হয়। ও, বাড়ি কুনানো বেটার? এটা হলো বেলতলি, বদরপুর বেলতলি। ও, ওগু দেখা, ওগু দেখা। ও, ঠিক আছে। তো গাইজ, আপনারা দেখরা, তাইন আইছইন চাঁদপুর থাকিয়া, সিলেটর শাহজালাল শাহপরান মাজারো তাইন কিতা করে, জিয়ারত করাত আইছইন, কিতা উরুসো আইছইন। আর তাইন তো কইরা তাইন ল্যাংটা বাবার ভক্ত। তো আমরা একদিন যাইমু ল্যাংটা বাবার, তারার ইন্টারভিউ লইমু গিয়া। দোহাই ল্যাংটা, দোহাই ল্যাংটা বাবা, চলো, হ্যাঁ, একটা দোহাই ল্যাংটা। একটা গান গাও। গাও। গান গাও, গান গাও, ওই, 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 গান গাও। তো গাইজ, আমরা এখন দেখরাম মনো সব আছইন নি বাদিয়া। আর এখন আমরা গান হুনমু, দেখি তাইন কিতা করি, তান গান মুর্শিদি গান গাইবা। আইছি ল্যাংটা, যামু ল্যাংটা, দোহাই ল্যাংটা, দোহাই ল্যাংটা, সলমান ল্যাংটা। শাহজালাল, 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 শাহজালাল। বাদশা। আর কি? বাদশার বাদে আছে বাদশার গান গাও। ও গেছো জাগাত। এখানে আর কতদিন থাকবেন? না। এখানে কালকে পর্যন্ত আছি। কালকে কি শেষ? হ্যাঁ, বাজান, কালকে শেষ। আমরা বিটিভি, আমরা জিএমএর লোকরা। বুঝছি, আর এগু তোমার লইয়া গেছে ঢাকা টিভি, তার এগু দেখা ডাইরেক্ট সিলেট টিভি, ঠিক আছে? লাল একলা 100। হ্যাঁ, ঠিক আছে। একবার বলছি না? হ্যাঁ। আজকে 5 দিন, 1 টাকা। ঠিক আছে। খাওনি না খাও না? হ্যাঁ? খাই, খাই। খাওয়া দাওয়া করনি। সো গাইজ, আপনারা দেখছইন, আমি আপনারারে সময় দেখাইছি, কম বেশ কিছু অইলে আমি আপনারারে দেখাইতাম পারছি। আর আমারও খুব ভালা লাগছে ইনো। সো আমি এখন ভিডিও এন্ডিং করলিমু, যাইমু গিয়া বাসাত। আর অবশ্যই আপনারা কইবা যে আমরার ভিডিও আজকে কিলান অইছে। আর অবশ্যই গাইজ, লাইক দিবা, ভিডিওর মাঝে কমেন্ট করি আপনার মতামত জানাইবা। আর প্লিজ গাইজ, আমার চ্যানেলটা সাবস্ক্রাইব মারিয়া bell icon press করবা। সো গাইজ, ভালা থাকউক্কা, দেখা অইবো অন্য কোনো দিন next blog, next কোনো জাগাত। তত সময় ভালা থাকউক্কা, সুস্থ থাকউক্কা। পিস।